한방톡톡, 평소 궁금했던 한방상식에 대한 궁금증을 풀어보는 시간입니다. 오늘도 건강톡톡 시청자의 건강고민 도착해 있습니다. 경기도 파주시에서 김문근 님이 보내주신 사연입니다. 저희 손주가 3살인데 기침이 멈추지를 않습니다. 감기약을 먹은 지 2달이 다 되어 간다는데 아직까지 토할 것처럼 심한 기침을 합니다. 잠이라도 재우면 괜찮을까 싶어서 자리에 누이면 더 심하게 기침을 하는데요. 안쓰러워서 보고 있을 수가 없습니다. 병원에서는 기침약만 처방해 주는데 내성이 생긴 건지 듣지를 않습니다. 다른 이유가 있어서 그런 걸까요? 네, 2달째 토할 듯이 기침을 한다는 3살 어린이의 사연이었습니다. 박사님, 왜 이런 증상이 나타나는 걸까요? 네, 토할 듯한 기침은 이제 여러 가지 종류가 있습니다. 토할 듯하다 하고 진짜로 토하면서 기침을 하는 경우는 다릅니다. 실제로 기침을 할 때 토하면서 기침을 한다면 이건 위장과 관련된 기침이다 이렇게 생각을 해야 됩니다. 그런데 그거 말고 토할 듯 하면서 기침을 하는 경우에는 2가지 경우로 나누어 볼 수가 있습니다. 앉거나 서 있어도 이런 기침을 하느냐 아니면 누울 때 이런 기침을 하느냐에 따라서 다르게 해석을 합니다. 누울 때 기침을 하면 물이나 음료를 너무 과하게 들어서 오는 기침입니다. 그래서 이것이 과해지면 명치 쪽에 맺혀 있다가 누우면 자극이 돼서 기침 현상이 나타나는 것입니다. 사연을 보내주신 분의 증상과 말씀해주신 증상이 일치합니다. 무엇을 잘못 먹어서 이렇게 된 걸까요? 지금 이제 물이나 이렇게 음료수 같은 것이 수독성이 된 겁니다. 말하자면 독이 된 거죠. 병이 된 거예요. 그것이 잘 흡수되고 내 것이 됐다면 이런 현상이 나타나지 않는데 이것이 명치 쪽에 맺힌 겁니다. 그래서 수기를 흩어주는 물기운을 흩어주는 이러한 처방을 씁니다. 만약에 누우나 앉으나 서나 비슷한 빈도로 기침을 하게 되면 풍열에 의한 기침인데요. 이 풍열에 의한 기침은 소위 말하는 감기 기침하고 유사합니다. 감기 기침이라고 해도 됩니다. 이럴 경우에는 고열이 나는 경우가 많습니다. 또 이럴 때 풍류를 흩어주는 그러한 처방을 써야 하는데요. 실제로 기침이 멈추지 않아 내원한 아이들이 참으로 많습니다. 이와 같이 풍열에 의해서 기침으로 오는 경우가 많아요. 한 번은 아이가 자려고 눕기만 하면 토할 듯한 기침을 하는 경우가 있었는데요. 문진을 해보니까 수박을 너무 많이 먹고 나서 기침을 시작한 경우가 있었답니다. 1달을 넘은 기침인데요. 감히 소청탕이라는 이러한 풍류를 없애는 이러한 약을 썼더니 기침이 치료된 경우가 있었습니다. 그래서 우리가 기침을 하더라도 어떤 원인에서 오느냐에 따라서 다 원인이 다르고 치료법이 다르기 때문에 정확한 원인을 찾아서 기침을 치료하면 잘 치료될 수가 있습니다. 유독 밤에 기침이 심해지는 경우도 있는데요. 한의학에서는 이 밤에 심해지는 것도 자세히 살펴야겠죠. 그렇습니다. 밤에 심해지는 경우는 야수라고 그러는데요. 야수는 바로 음이허해도 야수가 나타나고요. 또 감기 뒤끝에 오는 것도 밤에 더 심한 것이 특징입니다. 네, 사연을 보내주신 분께서는 지금 2달간 약을 먹이고 있다고 했는데 증상이 좋아질 기미를 안 보입니다. 이럴 땐 어떻게 해야 되는 건가요? 네, 근본적인 원인 치료를 하는 것이 굉장히 중요합니다. 무조건 기침을 멈추게 하는 약을 써서는 안 되죠. 그렇게 하면 아이도 고생하고 부모들도 고생할 따름입니다. 근본 원인을 파악하는 것이 중요합니다. 기본적인 것은 폐와 연관되어 있기 때문에 찬물이라든지 찬 음식을 조심하는 것이 가장 중요하겠습니다. 네, 한방상식을 쌓아가는 한방톡톡. 오늘은 토할 듯한 기침에 대한 시청자의 궁금증 함께 풀어봤습니다. 박사님, 고맙습니다.